ރައްޔިތުންގެ ބޮޑު މާހެފުން، ދަތުރުވެރިންގެ މައިޒާން ހުޅުވުން އަދި ޅެންވެރިންގެ ގޮނޑިތައް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން، ދިވެހި ބަހާ އަދަބިއްޔާތަށް ގިނަގުނަ ހިދުމަތްތަކެއް ކޮށްދެއްވާފައިވާ އަދި މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ދަރަވަންދޫ ކައުންސިލްގެ ރައީސް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އެންމެހާ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި އުފާވެރި ރަސްމިއްޔާތުގެ އިއްޒަތްތެރި ޝަރަފްވެރި މެހުމާން ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ދަރަވަންދޫ ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، މުއައްސަސާތަކުގެ އިސް ވެރިން އަދި އެ މުއައްސަސާތަކުގެ އެންމެހާ ބޭފުޅުން، ދަރަވަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި އުފާވެރި ހަވީރު އަޅުމެން މި ބައްދަލު ކުރަނީ ކުރިއަށް މިއޮތް ބަރަކާތްތެރި ރަމަޟާން މަހަށް މަރުޙަބާ ކިޔުމަށްޓަކާ، އަޅުމެން އެންމެންގެ މެދުގަ މިއޮތް އެކުވެރިކަން ދައްކާދިނުމަށްޓަކާ ބޭއްވޭ ބޮޑު މާހެފުމާ އެކުގަ. ޝައްކެއް ވެސް ނެތް، މީ ކޮންމެ އަހަރަކު ވެސް އަޅުމެން ބާއްވަމުން ގެންދާ މާހެފުމެއް. މިފަހަރު އަޅުމެން މި މާހެފުމުގެ ތަފާތަކީ މާހެފުން ބޭއްވޭ ތަނާ މި މާހެފުމާ އެއްކޮށް އަދި އިތުރު ކަންތައްތަކެއް މީގަ ޝާމިލް ވާތީ. އެއީ ދަތުރުވެރިންގެ މައިޒާނަކާ އަދި ޅެންވެރި ގޮނޑިތަކެއް އިފްތިތާޙު ކުރުމުގެ ކަންތައްތަކެއް ހިމެނޭތީވެ. އެހެންކަމުން އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލު ކުރައްވާ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް އަޅުމެންގެ މި ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވުމަށް ވަޑައިގެންދެވި ކަމަށްޓަކާ ދަރަވަންދޫ ކައުންސިލްގެ ނަމުގަ އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މިއަދުގެ މި މާހެފުމުގަ އަޅުމެން ދަރަވަންދޫގެ މުއައްސަސާތަކުގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް ލިބިގެން ދިޔަ. އެގޮތުން ބާތޮޅު މަދަރުސާ، ސިއްހީ މަރުކަޒު، އެއާޕޯޓް، ކައުންސިލް އަދި ޑަބްލިއުޑީސީއާ ޕޮލިސް މީގެ ތެރޭގަ ބައިވެރިވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކޮށް، އެ ހުރިހާ ފަރާތްތަކުން އެކޮށްދެއްވި މަސައްކަތަށް ކައުންސިލްގެ ފަރާތުން އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި މައިޒާން އަޅުމެން ހަދަން ހިޔާލު ކުރީ، މި ދަރަވަންދޫއަކީ ޒިޔާރަތްކުރާ ވަރަށް ގިނަ މެހުމާނުން މިއަދު ތިޔާގިވަމުން އަންނަ ރަށަކަށް ވާތީވެ. ޝައްކެއްވެސް ނެތް، އަޅުމެން ވޭތުވެދިޔަ 2025 ވަނަ އަހަރު ފެށީ ދަރަވަންދޫ ޒިޔާރަތްކުރުމުގެ އަހަރެއްގެ ގޮތުގަ. އެހިސާބުން ފަށައިގެން އަޅުމެންގެ ރާސްތާ ދަމާލާފަ މިއޮތީ 2030އާ ހަމަޔަށް. މި މަންޒިލަށް ވާސިލުވުމަށްޓަކާ އަޅުމެން ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ބައިވެރިވުން މީގަ ޝާމިލު ކުރިން. އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ ދަތުރުވެރިންނަށް ހަގީގަތުގަވެސް މިފަދަ މައިޒާނެއްގެ ބޭނުން ބޮޑުވެގެން ދިޔުން. މިތާ އަތިރިމަތީގަ އަޅުމެން ތިބޭއިރުގަ ވަރަށް ގިނަ ފަހަރު އަޅުމެންނަށް ފެނޭ ފާހަނާ ކޮށްލަން މަޑުކޮށްލާނެ ރަނގަޅު ސަރަހައްދެއް ނެތިގެން ބައެއް ބޭބޭފުޅުން އެކި ގޭގެއަށް ދުވާ މަންޒަރު. އެހެންވީމަ އަޅުމެން ނިންމީ މި މަސައްކަތް ކުރަން. ދަންނަވަންތޯ، މީ ބަރާބަރު އެއް މަސް ދުވަހުގެ މަސައްކަތް. ބަރާބަރު އެއް މަސް ދުވަހުގެ މަސައްކަތް އަޅުމެން މި ނިންމާލީ، އަންހެނުންނަށް ހާއްސަ ކުރެވިފައިވާ ފާހާނާޔަކާ، ފިރިހެނުންނަށް ހާއްސަ ކުރެވިފައިވާ ފާހާނާއެއް މިތާނގަ ހުންނާނެ. އަދި ދަރަވަންދޫގެ ކުރީގެ ތާރީޚު އަޅުމެން ބުނެދެނީ މަސްވެރިންގެ ހިޔާ މިރަށުގަ. އެ މިރަށަކީ ހަގީގަތުގަ މަސްވެރި ރަށެއް. ދިވެހިރާއްޖޭގަ ދެވަނައިން އެޅުނު އިންޖީނު މި ރަށުގެ ދޯންޏެއްގަ އެޅިގެން ދިޔައީ މި ރަށަކީ މަސްވެރި ރަށެއްކަން ސާބިތުކޮށްދޭ ހެއްކެއްގެ ގޮތުން. އެހެންވީމަ، އެ މަސްވެރިންގެ ހިޔާވެސް މިއަދު އަޅުމެން އަނެއްކާވެސް މިތާނގަ މި ވުޖޫދު ކުރީ. ހަމަ އެއާއެއްކޮށް، މި ރަށަށް އަންނަ ވަޑައިގަންނަވާ މެހުމާނުންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ މެހުމާނީ އުފާވެސް އަޅުމެން މިތާނގަ މި ގާއިމު ކުރީ. އެހެންވީމަ، މި ހިތްފަސޭހަ މައިޒާނުގަ ދަތުރުވެރިންގެ މައިޒާނެއްގެ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ މިރަށަށް ވަޑައިގަންނަވާ އެންމެހާ ދަތުރުވެރިންނަށް ހިތްފަސޭހަ މައިޒާނަކަށް މި މައިޒާން ވެގެން ދާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. ހަމަ އެއާއެއްކޮށް މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެސް، އުމުރުން ދުވަސްވީ އިސް ރަށްވެހިން ވެސް މި މައިޒާނުގަ ވަގުތު ހޭދަކޮށްލާ، ހިތް އުފާކޮށްލަން ފުރުސަތު ލިބިގެން ދާ ދިޔުމަކީ އަޅުގަނޑު ހިތުން އަޅުމެންނަށް އެބޭފުޅުންނަށްޓަކާވެސް ކޮށްދެވުނު މުހިއްމު މަސައްކަތެއް. އެހެންކަމުން މި މަސައްކަތުގަ މިދެންނެވި އެއް މަސް ދުވަސް ތެރޭގަ ވަރަށް ބުރަކޮށް އަޅުގަނޑާއެކު މަސައްކަތް ކޮށްދެއްވި ހަގީގަތުގަ ވަރަށް ވަރުގަދަ ބޭފުޅުންކޮޅެއް އެބަ ތިއްބެވި. އެ ބޭފުޅުންގެ ފުރިހަމަ މަސައްކަތުން އެ ހިތްވަރުން އަޅުމެންނަށް މި މައިޒާން ހަގީގަތުގަ ވުޖޫދު ކުރެވުނީ. ގިނަ ބޭފުޅުންގެ މި މަސައްކަތްތައް ކޮށްދެއްވީ ހަމަ ހިލޭ ސާބަހަށް. އެހެންވީމަ އެ ހުރިހާ ފަރާތްތަކަށް މި ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. ދެން މިއޮތީ ޅެންވެރި ގޮނޑިތަކުގެ ވާހަކަ. މި ވާހަކަ ދަންނަވާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. މި ގޮނޑިތަކަކީ އަޅުގަނޑުމެން ދަރަވަންދޫ ޕްރޮމޯޓް ކުރުމަށް ނިންމީ ތިން ގޮތަކަށް ވިސްނާފަ. އެއީ ދަރަވަންދޫއަކީ ޅެންވެރި ރަށެއްގެ ގޮތުގަ ޕްރޮމޯޓް ކުރުމަށާ، އަދި ދަރަވަންދޫއަކީ މަންތާ އައިލެންޑެއްގެ ގޮތުގަ ޕްރޮމޯޓް ކުރުމަށާ، ދަރަވަންދޫއަކީ ބަގީޗާ ރަށެއްގެ ގޮތުގަ ޕްރޮމޯޓް ކުރުން. މި ތިން ދާއިރާއިން ދަރަވަންދޫ ޕްރޮމޯޓްކޮށް އިޝްތިހާރު ކުރުމަށްޓަކާ ހިންގި ހަރަކާތްތަކުގެ ތެރެއިން އުފެދުނު ޚިޔާލެއް ޅެންވެރި ގޮނޑިތަކަކީ. ޝައްކެއް ވެސް ނެތް، ދަރަވަންދޫއަކީ ތާރީޚީ ޅެންވެރިކަމެއް އޮތް، އެ މުއްސަނދިކަން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަވެގެން މިއަދާ ހަމަޔަށް ވެސް އައިސް އޮތް މަސައްކަތެއް. އެކަމަކު ވެސް މި ރަށަކީ މިފަދަ އަގުހުރި ޅެންވެރިންތަކެއް އުފެދިފައިވާ ރަށެއްކަން އެހެން ރަށްރަށުން އަންނަ ބޭފުޅުންނަށް، އެހެން ގައުމުތަކުން އަންނަ ބޭފުޅުންނަށް އެނގިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މަޤްޞަދަކަށް ވީ މި ލިބުނު ފުރުޞަތުގެ ބޭނުން ކޮށްގެން، އެ ކަން އަޅުގަނޑުމެންނަށް އެހެން ފަރާތްތަކަށް އަންގާދީގެން މި ރަށަކީ މިފަދަ ގާބިލް ކުޅަދާނަ ބޭފުޅުންތަކެއް ތިއްބެވި ރަށެއްކަން އަންގާދިނުން. މިހާތަނާ ޖެހެންދެން ގިނަ ބޭފުޅުންނަކަށް ހުސެން ޞަލާޙުއްދީނަކީ، އިބްރާހިމް ޝިހާބަކީ، ޖަމީލް ދީދީއަކީ މި ރަށަށް ނިސްބަތްވާ ބޭފުޅުންނެއްކަމެއް އެނގިވަޑައެއް ނުގަންނަވާ. ޞަލާޙުއްދީނުގެ މަންމާފުޅު ތުއްތުމަނިކެއަކީ މިރަށު ބޭފުޅެއް. އިބްރާހިމް ޝިހާބު އަދި ޖަމީލް ދީދީގެ މާމާފުޅު ތުއްތުމަނިކެއަކީ މިރަށު ބޭފުޅެއް. އެހެންކަމުން މި ބޭބޭފުޅުންގެ އެ ރަށާ ގުޅިފައިވާ ގުޅުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ހިތްވަރާ، މިހާރުގެ ޅެންވެރިންނަށް ލިބިގެންދިޔަ އުފާވެރިކަމަކީ ހަގީގަތުގަ މި ކަން އަޅުގަނޑުމެން ދިރުވާ އާލާކޮށް، މި ކަން އިޝްތިހާރު ކޮށްގެން އަޅުގަނޑުމެންނަށް އިތުރު ފައިދާތަކެއް ހޯދިދާނެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ވިސްނުނު. އެހެންކަމުން އަޅުގަނޑުމެން ނިންމީ ދަރަވަންދޫގަ ތިއްބެވި ޅެންވެރިންނާ ގުޅޭ ގޮތަށް އެ ޅެންވެރިންގެ ޅެންތައް ބޭނުން ކުރައްވައިގެން، އެ ބޭފުޅުންގެ ނަންތައް ބޭނުން ކުރައްވައިގެން އަޅުގަނޑުމެން ގޮނޑިތަކެއް ތައްޔާރު ކުރުން. މިކަމުގެ މަޝްވަރާތައް ކުރެވުނު ހިނދު މިކަން އަސްލު ހަގީގަތުގަ ބޮޑު ވިސްނުމަކަށް ދާންޖެހުނު. އެންމެ ފުރަތަމަ ވެސް މިކަމުގަ އަޅުގަނޑު މަޝްވަރާ ކުރީ، އަޅުގަނޑުމެންނަށް މިފަދަ ކަންތައްތަކުގަ އަބަދުވެސް ފަރުމާތައް ކޮށްދެއްވާ، މޮޅެތި ޚިޔާލުތައް ދެއްވާ އަޅުގަނޑުމެންގެ މިއިންނެވި އަޙްމަދު އާމިރު. ޝައްކެއް ވެސް ނެތް، އާމިރުގެ ހިތްޕުޅުގަ މި ދަރަވަންދޫއާ ދޭތެރޭގަ އޮތް ލޯތްބަކީ ފުން ކަނޑަކަށްވުރެ ވެސް ހަގީގަތުގަ ފުން ލޯތްބެއް. ނަތީޖާއަކަށް ވެގެން ދިޔައީ އެ އިހުލާސްތެރިކަމާއެކު ކުރެވުނު މަސައްކަތުން މި ގޮނޑިތައް ވުޖޫދުކޮށް، ހަމަ ހަގީގަތުގަވެސް މި މިއަދަކު އަޅުގަނޑުމެން މި އަހަރު ތެރޭ ކުރި ކަމެއް ނޫން. މި ދައުރު ފެށުނީއްސުރެ ވިސްނަމުން، މި ކުރެހުންތައް ކުރަހަމުން، މިކަމަށް އަމަލީ ސިފަ ގެންނާނެ ގޮތްތައް ހޯދަމުން ކުރަމުން ދިޔަ މަސައްކަތް. އަޅުގަނޑު ހަގީގަތުގަ ފަހުރުވެރިވަން މި ގޮނޑިތަކުގެ ފެންވަރާ މެދު، އޭގެ ޗާލު ހިތްގައިމު ރީތިކަމާ މެދު، ފަރުމާ ކުރައްވާފަ ހުރިލެއް މޮޅުކަމުން. ފައިބަރުން މިކަހަލަ ފޮތްތަކެއް ހުޅުވާލާފަ ހުންނަ ގޮތަށް އެ ތައްޔާރު ކުރައްވާފައި ތައްޔާރު ކުރެވުމަކީ ބަލާލަން ރީތި، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަވެސް އަދި އިށީނދެލީމަ އެ ހަށިގަނޑަށް ލިބޭ ހިތްހަމަޖެހުން އެއަށްވުރެ މާ ބޮޑު، މާ ފަސޭހަވެގެންދޭ. އެހެންވީމަ، މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެންނަށްޓަކާ ކޮށްދެއްވާ ކަމަށްޓަކާ އަލްފާޟިލް އަޙްމަދު އާމިރަށް ދަރަވަންދޫ ކައުންސިލާ، ދަރަވަންދޫ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަދި ވަކިން ހާއްސަކޮށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އިހުލާސްތެރިކަމާއެކު ޝުކުރު ރައްދުކުރަން. ޝުކުރިއްޔާ އާމިރު. އާދެ، އަޅުމެން މި ގޮނޑިތަކުގެ ފުރަތަމަ ފިޔަވަހި. އިރާދަކުރެއްވިޔާ ކުރިއަށް މިއޮތްތާނގަ އަޅުމެން މި ގޮނޑިތަކަށް ކިއުއާރް ކޯޑެއް ލާނަން. އެއަށް ފަހުގަ އެ ކިއުއާރް ކޯޑް މެދުވެރިކޮށް އެ ޅެންވެރިޔަކާ ގުޅޭ މައުލޫމާތާ އެބޭފުޅެއްގެ ހުރިހާ ޅެންތަކެއް ފެންނާނެ ގޮތަށް ދިވެހި ބަހުންނާ އިނގިރޭސި ބަހުން އިރާދަކުރެއްވިޔާ އަޅުމެން އޭގަ ހިމަނާފަ ބަހައްޓާނަން. އަދި ހަމައެއާއެކު ގޮނޑިތައް ހިޔާކުރުމުގެ މަސައްކަތްވެސް އަޅުމެން ކުރިއަށް މިއޮތްތާނގަ ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލަން. އިނގޭތޯ؟ އެހެންކަމުން މި މަސައްކަތަކީ ބޭކާރު މަސައްކަތެއް ގޮތުގަ ނުދެކެ ހުރިހާ ބޭފުޅުން ވެސް މި ގޮނޑިތަކަށް ކަމޭ ހިއްތަވާ މި ކަން މީ ބަލާގަންނަ ކަމަކަށް ހައްދަވާ ދެއްވުމަކީ ކައުންސިލުން އެދޭ ވަރަށް ބޮޑު އެދުމެއް. މީ އިހުލާސްތެރިކަމާއެކު އަޅުމެން ހަމަ ކުރި މަސައްކަތެއް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތްތާނގަ އިތުރު ޅެންވެރިންތަކެއްގެ ގޮނޑިތައް އަޅުމެން ބަހައްޓާނެ. އިތުރު 10 ޅެންވެރިއެއްގެ ގޮނޑި ބެހެއްޓުމުގެ މަސައްކަތް އަޅުމެން ކުރާނަން. މިހާރު ބެހެއްޓިފަ މިހިރީ ދުނިޔޭގަ ނެތް ގިނަ ޅެންވެރިންތަކެއްގެ ގޮނޑި. މިއަދު އަޅުމެން ދުނިޔޭގަ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ނާޝިދުބެޔާ މުއާޒުގެ ގޮނޑި އަދި އޭގެ އިތުރުން ޝާހިދު ހަލީމުގެ، މުހައްމަދު ޝާހިދު ހަލީމުގެ ގޮނޑި އެކަނި ދުނިޔޭގެ ތިއްބެވި ބޭފުޅުންގެ ގޮނޑިތަކުގެ ގޮތުގަ މިރަށުގެ ބޭފުޅުންގެ ގޮތުގަ ހިމަނުއްވާފަ ވާނެ. ދެން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަކީ ވެސް މިހާރު ދުނިޔޭގަ ނެތް ބޭފުޅުން. އެހެންކަމުން، ކުރިއަށް މިއޮތް 10 ގޮނޑިއަކީ އިރާދަކުރެއްވިޔާ އަޅުމެން ބަލާނީ މިހާރުގެ ޒުވާން ޖީލުގަ ޅެންވެރިންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންނަށް ހާއްސަ ކުރެވޭ ގޮނޑިތަކަކަށް ހެއްދެވުން. ބިސްމިއްލާ. بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދަރަވަންދޫ ކައުންސިލްގެ ރައީސް އަޅުގަނޑުގެ އަޚް ޢަލީ ސަމީޙް، ކައުންސިލްގެ މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހުރިހާ މެހުމާނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑުގެ ހިތުގަ އުފެދޭ ސުވާލެއް އެބައޮތް. އެއީ، ކީއްވެބާވައޭ ދަރަވަންދޫގެ މިހާ ޚާއްޞަ، މިހާ ވަރުގަދަ ރަސްމިއްޔާތަކަށް އަޅުގަނޑަށް ދަޢުވަތު ދެއްވީ؟ އަޅުގަނޑަކީ މިއަދު ސަރުކާރުގެ މަގާމެއްގަ ހުރި މީހެއް ނޫން. އަޅުގަނޑަކީ ސިޔާސީ ގޮތުން ނުފޫޒެއް ފޯރުވޭވަރުގެ މަގާމެއްގަ ވެސް ހުރި މީހެއް ނޫން. މާލީ ގޮތުން މާބޮޑު ތަނަވަސްކަމެއް ވެސް ހުރި މީހެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދަރަވަންދޫއާ އަޅުގަނޑުގެ ހަޔާތާ ގުޅިފަ ވަނީ 1997ގަ. އެއީ އަހަރުގެ ގޮތުން ބަލާލާފިޔާ މީގެ ކިތަން އަހަރު ފަސްކަމެއް އަޅުގަނޑަށް ދަންނަވާކަށެއް ނެތިން. އެއީ ހިސާބަށް އެހާ މޮޅެއް ނޫން އަޅުގަނޑެއް. 1997ގަ ބާއަތޮޅު އޭދަފުއްޓަށް ވާހަކަ ދެއްކުމުގެ މުބާރާތަކަށް ދިޔުމުގެ ނަސީބު އަޅުގަނޑަށް ލިބުނު. އޭރު ބާއަތޮޅުގަ އެ ހުރި ތައުލީމީ މަރުކަޒް ނުވަތަ އެ ކިޔަވާދޭ އިދާރާގަ ނުވަތަ ސްކޫލްގަ ތިބި ދަރިވަރުންނަށް ވާހަކަ ދެއްކުންތެރިކަން ފަރިތަކޮށްދިނުމުގެ ނަސީބުވެސް އަޅުގަނޑަށް ލިބުނު. އެއީ އަތޮޅު ތެރޭގަ ބޭއްވި ވާހަކަ ދެއްކުމުގެ ޤައުމީ ދެވަނަ މުބާރާތް. އެ މުބާރާތަށް ދަރިވަރުން ތައްޔާރު ކުރި އިރުގަ، އެ ސްކޫލްގަ ކިޔަވާ ކޮންމެ ދަރިވަރަކަށް އެ ފުރުސަތު ލިބެން އެބަ ޖެހޭ. އޭގެ ތެރެއިން މޮޅަށް ވާހަކަ ދައްކާ ކުދިން ހޮވާލި އިރުގަ، އޭދަފުއްޓަށް ނިސްބަތް ނުވާ ދެތިން ހަތަރު ކުއްޖަކު އުޅޭ. މި ވީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް. އޭދަފުށިން ވެސް މުބާރާތަށް ވާދަކުރި، މިރަށް ދަރަވަންދޫން ވެސް މުބާރާތަށް ވާދަކުރި. އިއްތިފާގުން ބާއަތޮޅުގެ އޭދަފުށިން ވާދަކުރި ޓީމުގަ ދަރަވަންދޫ ދަރިވަރުން އެބަ ހިމެނޭ. ސުވާލު އުފެދެނީ އެ ދަރިވަރުން އިޚްލާޞްތެރި ވާނީ އަމިއްލަ ފަސްގަނޑަށް ބާވައޭ ނުވަތަ އެވަގުތު ކިޔަވަމުން އެދިޔަ ސްކޫލަށް ބާވައޭ؟ އަޅުގަނޑު ހުރި ކޯޗަކަށް އަޅުގަނޑަށް މި ނިންމުން ނިންމަން ވަރަށް އުނދަގޫވި. ބައެއް ފިއްތުންތައް ވެސް އަޅުގަނޑާ ހިސާބަށް އައި، ނުފޫޒު ވެސް އައި. ދަރަވަންދޫ ކުއްޖަކު ޓީމަށް އަރާގެން ނުވާނެ. އަޅުގަނޑު ދެންނެވީ ނޫނެކޭ. ކުއްޖާ މޮޅިއްޔާ، ކުއްޖާ ޕޯޑިއަމަށް ފަރިތަކަމުގަ ވަންޏާ، އެ ކުއްޖާ ހުންނާނީ ޓީމުގެ. އަޅުގަނޑަކަށް ދަރަވަންދޫއެއް، ދޮންފަނެއް، ހިތަދޫއެއް، ކިހާދޫއެއް ނޯންނާނެ. އަޅުގަނޑު ބެލީ އެކުދިންގެ ފަންނަށް. މިއަދު އެ ޓީމުގަ ހިމެނުނު އެއް ދަރިވަރު އަޅުގަނޑުގެ ކުރިން މިތަނުގަ ކައުންސިލްގެ ރައީސެއްގެ ގޮތުގަ ވާހަކަ ދައްކަވާފައި ފޭބި ނުވަތަ ފައިބަވަޑައިގަތީ. މުބާރާތުގެ ތަށިވެސް ކާމިޔާބު ކުރި އެ ދަރިވަރުން ހިމެނުނު ޓީމް. ދަރަވަންދޫއަށްވެސް ތަށި ލިބުނު. އެހެން ނަމަވެސް، އެ އެންމެ ވާދަވެރި ވި އުމުރު ފުރަޔަކުންނެއް ނޫން. އަލީ ސަމީހު ހިމެނުނު އުމުރު ފުރަޔަކުން ނޫން. އޭގެ ހުރިހާ ތަށިތަކެއް ނެގީ އެ ޓީމު. އެހެންވީމަ މިއިން އެނގެނީ، މި ހާދިސާއިން އަޅުގަނޑަށް އެނގެނީ، އަލީ ސަމީހަކީ ތެދުވެރިކަމާ، ކުރާ މަސައްކަތުގަ ފަރުވާތެރިކަމާ، އިޚްލާޞްތެރިކަން ބަހައްޓާ، އަދި އެކަން ސާބިތުކޮށްދީފައިވާ ދަރިވަރެއްކަން އޭރުގަ. މިއަދު އެއީ ތިޔަ ލޮބެތި ރައްޔިތުންގެ ހުރިހާ ކަންކަމެއް ޒިންމާ ނަންގަވައިގެން ހިންގަވަން ހުންނެވި ކައުންސިލްގެ ރައީސް. އަޅުގަނޑަށް ހީވަނީ މުދައްރިސަކަށް ދައުވަތު ދެއްވުމުގެ ވިސްނުންފުޅާއެކު ކަންނޭނގެ އަޅުގަނޑަށް އެ ދައުވަތު ދެއްވީ. ކޮންމެއަކަސް، އެކަމް އޭގެ ކުރިން އަޅުގަނޑުގެ ނަމާ ގުޅުވާފަ މިތަނުން ތައާރަފް ކޮށްދެއްވާ ބޭފުޅުން ވިދާޅުވި، ދިވެހި ބަހާ، ދިވެހި އަދަބިއްޔާތުގެ ކަންތައްތަކުގަ އުޅޭ މީހެކޭ އަޅުގަނޑަކީ. އެހެންމަ މިއަދުގެ މިއޮތް ތިން ކަންތައްތަކުގެ ތެރެއިން ހަމަ ގައިމުވެސް މި ގޮނޑިތަކާ ގުޅުންހުރި ވާހަކައިގަ އަޅުގަނޑުގެ ދައުރެއް އަންނަން ޖެހޭހެން އަޅުގަނޑަށްވެސް ހީވޭ. އާދެ، މި ދައްކަނީ އަދަބިއްޔާތެއްގެ ވާހަކަ، ޅެންވެރިކަމެއްގެ ވާހަކަ. އަޅުން ފަށާނީ ކިހާ ހިސާބަކުންބާ؟ ދިވެހިރާއްޖޭގަ އުފެދުނު އެންމެ ވަރުގަދަ އެއް ޅެންވެރިޔަކީ ހުސެން ޞަލާޙުއްދީން، ޖަލާލުއްދީން، ހުއިންއަލި ދީދީ، މި ބޭބޭފުޅުން، އިބްރާހިމް ޝިހާބް، ޖަމީލް ދީދީ، މިއިން ކޮންމެ ބޭފުޅެއްގެ ޅެމަކަށް ބަލާލިޔަސް ޅެންތަކުން ފެންނާން ހުރި ރީތިކަމާ، އޮމާންކަމާ، ނަލަކަން އެއީ ދިވެހި އަދަބިއްޔާތު މިއަދު ފަޚުރުވެރިވާ ސަބަބުތައް. ޖަމީލް ދީދީގެ ހަމަ ވަރަށް ރީތި ޅެންބައިތެއް އޮންނާނެ ދުނިޔޭގެ މި މައުޟޫގެ މައްޗަށް ހައްދަވާފައި. ހާމަވީ ރީތި މަންޒަރުތަކޭ ނެތި ދަނީ، މާ މަލުން އޭގެ ތާޒާ ކަމޭ ގެއްލެނީ، ދާ މަގުން ދުނިޔެ ހިނގަމުން މިހިރަގެން ދަނީ، އާ މަގެއްގާ ހިނގޭކަށް ނެތޭ އަންގަނީ. މި ޖަމީލް ދީދީގެ ޅެންބައިތެއް. ހަޔާތުގެ ފިކުރު ނެތްތަނެކޭ، މަރެއްގެ ޚިޔާލު ނެތްތަނެކޭ، ގަޔާ ވެވިގެން ތިބޭ މަތިވެރި ހަޔާތެއްވާ އެއީ ތަނެކޭ. ސުވަރުގޭގެ ވާހަކަ އިބްރާހިމް ޝިހާބް ސިފަކޮށްދެއްވީ އެގޮތަށް. ދެން އަޅުގަނޑު މި ދަރަވަންދޫގަ ޅެންވެރިން ނުދިރުވަ ދެން ކޮންކަމެއްތޯ ކުރަންވީ؟ އަދަބިއްޔާތަކީ މީހާގެ ނަފްސު ޠާހިރުކޮށްދޭ އެއްޗެއް. އަދަބިއްޔާތަކީ މީހާގެ ނަފްސަށް ކާނާ ގެނެސްދޭ އެއްޗެއް. އަދަބިއްޔާތުގެ ތެރޭގަ ހިމެނޭ މާ ޖައުހަރަކީ ޅެންވެރިކަން. އެހެންވީމަ، ކައުންސިލަކުން ޅެންވެރިކަން ދިރުވުމަށްޓަކާ އެންމެ ފުރަތަމަ އިސްނަގަން ޖެހޭ އެއް ރަށަކީ މިރަށްކަމަށް އަޅުގަނޑަށް ޤަބޫލުކުރެވޭ. ނަފްސަށް ދިރުން ގެނެސްދޭނެ، މާޔޫސްވެފައިވާ މީހާޔަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ގެނެސްދޭ އެއްޗެއް. މީގަ ތަފާތު ޅެންތައް އެބަހުރި. އުފާވެރިކަމުގެ ޅެންތައް، ޖަޒްބާތުގެ ޅެންތައް، ދީނީ ޅެންތައް، ދުނިޔަވީ ޅެންތައް، ފަލްސަފާވެރި ޅެންތައް. އަޅުން މިއަދު މިތަނަށް އައިމަ އަޅުން ދެންނެވި ކިތައް ގޮނޑިހޭ؟ އެ ގޮނޑީގެ ވަރަށް ގިނަ ބާވަތް އޮވޭތަ؟ ދެއްތޯ؟ ރާ ގޮނޑިޔާ، ލަ ގޮނޑިޔާ، މަސް ގޮނޑިޔާ، ވިހަލަ ގޮނޑިޔާ. މިދައްކަނީ އެ ގޮނޑީގެ ވާހަކައެއް ނޫން. މިދައްކަނީ ޅެންވެރިންނަށް ޚާއްޞަ ކުރެވިފަ ހުރި 10 ގޮނޑިއެއްގެ ވާހަކަ. އަޅުގަނޑު ލިސްޓު ބަލާލިއިރުގަ އެކެއް ހުސެން ޞަލާޙުއްދީން، ދޭއް ޖަމީލް ދީދީ، އިބްރާހިމް ޝިހާބް، ޔޫސުފް އަލިފުޅު، މުޙައްމަދު ޝާހިދު ޙަލީމް، ފައުޒިއްޔާ ޙަސަނެއް އަޅުގަނޑެއް ނުދަންނަ، މާފު ކުރައްވާތި. އެކަމު މިއަދު އަޅުގަނޑު އެބޭފުޅާއާ ބެހޭ މައުލޫމާތެއް ކޮށްލީމަ އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑުމެން އަދި އަދަބިއްޔާތުގަ އަދި ނުވަދެވޭތާ އެ ފަންނުގެ ތެރެޔަކަށް. ދެން ސިއްތި ކުޑަ ހުސެން މިޔަސް އަޅުގަނޑަށް އާ ނަމަކަށްވި. އަޅުގަނޑު އަހާލައިފި މީ ކޮން ބޭފުޅެއް؟ އެބޭފުޅާގެ ދެތިން ޅެންބައިތެއް އަޑުއަހާލާ ހިތަށް އެރި ޔާ ރައްބީ މިޔަސް ހަމަ ލިސްޓުގެ ކުރިއަށް ހަމަ ގެންނަން ޖެހޭ ބޭފުޅެކޭ. ދެން ސައީދު އަލިފުޅު، ޢަބްދުﷲ މުޢާޒް، އަޙްމަދު ނާޝިދު، މި ތިއްބެވި ބޭބޭފުޅުންގެ ޅެންތަކާ ލަވަތައް އަޑުއިވުނަސް އަޅުގަނޑުމެންނަށް ހިތަށް އުފާވެރިކަން. މިކަހަލަ ޚިޔާލްތައް، މި ޅެންވެރިންގެ ދިރުންތައް އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންނާ ހިސާބަށް ފޯރުކޮށްދޭނެ ރަނގަޅު ވަސީލަތެއް މީ. ރަނގަޅު ފެށުމެއް މީ. އުފެއްދުންތެރި ޚިޔާލެއް މީ. އެހެންމަ ދީނީ ޅެންތައް އަދި އަޅުގަނޑަށް ފެންނަނީ މި ގޮނޑިތަކާ އެކުގަ އިނގޭތޯ މި ޅެންބައިތުތައް ވެސް ދުވަސް ދުވަހުން ބަދަލުވާން. އަހަރަކު އެއްފަހަރު، މަހަކު އެއްފަހަރު ނަމަވެސް. މިހާރު ޖަމީލް ދީދީގެ ޅެންބައިތަކަށް އެއޮތީ ގައުމީ ސަލާމްގެ ޅެންބައިތު ރަނގަޅު. އަޅުގަނޑުމެން ދަންނަމު. އެކަމް ޖަމީލް ދީދީގެ ދެން ހުރި ކޮންމެސް އެހެން ޅެންބައިތެއް ވެސް އެތަނުން ފެންނާނެ ގޮތެއް. ދެންމެގައި ވިދާޅުވީތަ މީގެ އިނގިރޭސި ތަރުޖަމާއާއެކު އެއީ ކޮންފަދަ ބޮޑު ނަސީބެއްތޯ އަޅުގަނޑުމެންނަށް ލިބޭ. އެ ކީއްވެގެން؟ އަޅުގަނޑުމެންގެ ބަހާ، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު ބޭރު ދުނިޔޭގެ ފަތުރުވެރިންނަށް އެ އިޝްތިހާރު ކޮށްދެވެނީ. އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވުނަސް، މި ކުޑަކުޑަ ޤައުމުގެ މި އަދަބިއްޔާތުގެ ހުރި ރީތިކަމުގެ ވާހަކަ އަޅުގަނޑު މީ ވަރަށް ގިނައިން ރާއްޖޭން ބޭރުގަ ދައްކާ މީހެއް. އެންމެ ފަހުން އަޅުގަނޑަށް ދިވެހި އަދަބިއްޔާތުގެ ވާހަކަ ދެއްކުނީ ހަމަ އިބްރާހިމް ޝިހާބްގެ ވާހަކަ ދެކެވުނީ ޕާކިސްތާނުގަ. ބޮޑު ސިންގާ ކޮންފަރެންސެއް، ޑޮކްޓަރ އައްލާމާ އިޤްބާލްގެ މައްޗަށް ބިނާކޮށް ބާއްވާފައި ކޮންފަރެންސެއް. މުޅި ޕާކިސްތާނުގަ އަދި ދުނިޔޭގެ ހަ ގައުމަކުން ހުސް ޅެންވެރިން ހާޒިރުވެ ތިބި ތަނެއްގަ އަޅުގަނޑު އިބްރާހިމް ޝިހާބްގެ ޅެންވެރިކަމުގެ ވާހަކަ ޑޮކްޓަރ އައްލާމާ އިޤްބާލްގެ ޅެންވެރިކަމާ ގުޅުވާ ވާހަކަ ދެކެވުނު. އެބޭފުޅުން ވިދާޅުވީ އިބްރާހިމް ޝިހާބްގެ ޅެންވެރިކަމުގެ އުރުދޫ ތަރުޖަމާ ތިމަންނަޔަށް ގެނެސްދޭށޭ. އަޅުގަނޑު އެވަގުތުން އެވަގުތަށް އެތަނުގަ އޭގެ އުރުދޫ ތަރުޖަމާތައް އިއްވާދިނީ. ހަމަ ކޮސްވެފަ. އައްލާމާ އިޤްބާލް ހައްދަވާފަ އޮންނަ އުރުދޫ ޅެންބައިތުގެ ދިވެހި ތަރުޖަމާއެއް އިބްރާހިމް ޝިހާބް ހައްދަވާފަ އޮންނަނީ. އުއްމީދުގެ އަލިކަން އެގެނާ ކުޑަކުޑަ ސިއްރުން، އުއްމީދު އުފައްދާފިޔޭ މުޅި ދޭހަށަށް ރަމްޒުން، އިރު އޭގެ ޝުޢާއަށް އިވުނޭ ބުނި އަޑު ސިއްރުން، ދިރުވާށޭ ހަވީރާ ހެނދުނާ ރީތި ޚިޔާލުން. މި ޅެންބައިތުގެ ޚިޔާލް އިބްރާހިމް ޝިހާބް ނަންގަވާފަ އޮންނަނީ ޑޮކްޓަރ އައްލާމާ އިޤްބާލްގެ ޅެންބައިތަކުން. سورج نے دیا اپنے شعاعوں کو یہ پیغام، دنیا ہے عجب چیز کبھی صبح کبھی شام۔ އެމަ މި މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިން، މާފް ކުރައްވާތި، އަޅުގަނޑު މިހެން ދަންނަވަން ތަންކޮޅެއް ޖެހިލުން ވެސް ވޭ. ފަރަންޖީ ބަސް ކިޔަވަން ޖެހޭ. ދުނިޔޭގަ ދަސްކުރަން ޖެހޭ އެއްޗެއް އެއީ ތަފާތު ބަސްތަކަކީ. ޚާއްޞަކޮށް ބަވަނަވަމުންދާ މި ދުނިޔޭގަ އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ ޙަޤީޤަތެއް ކުދިންނަށް ކިޔަވައިދޭން ޖެހޭކަން. އެކަމަކު، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު، އަޅުގަނޑުމެންގެ ޤައުމުދެކެ ލޯބިވާ ލޯބިވުން، އަޅުގަނޑުމެންގެ ބަސް، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތު ބީވެ ހިނގައްޖިއްޔާ އަޅުގަނޑާ ތަމަޅަޔަކާ ކޮބައިތޯ ތަފާތު؟ އަޅުގަނޑަށް ދިވެހި ބަސް ނޭނގޭ ނަމަ، އަޅުގަނޑު އިންޑިއާގެ ޓެމިލްނާޑަށް ގޮއްސަ ހުއްޓި ހުންނައިރު، އަޅުގަނޑާ އެތަނުން ފެންނަ މުއްލިކުމާރާ ތަފާތު އެބަހުރިތޯ؟ ނެތެއްނޫންތޯ؟ ކުލަ އެއްގޮތް، އިސްކޮޅު އެއްގޮތް، އެކަމް ތަފާތުވާނެ އަޅުގަނޑު ދިވެހިން ވާހަކަ ދައްކަން ފެށީމަ. ލާހިކެއްނޫން އެމީހުންނަކަށް އަޅުގަނޑުމެން ދިވެހިން ވާހަކަ ދައްކާ ގޮތަށް އަކުރު ކިޔާކަށެއް. ނުކިޔޭނެ. އެމަ އަޅުގަނޑުމެން ތަފާތުކޮށްދެނީ ބަހުން. އެކަން އަޅުގަނޑުމެންގެ ކުދިންނަށް ވިސްނެން އެބަޖެހޭ، އެނގެން އެބަޖެހޭ. ކޮންމެ ބަހަކީ އެމީހާގެ އައިޑެންޓިޓީއެއް، އެމީހާއަކީ ކާކުކަން އަންގާދޭ އެއްޗެއް. އެހެންވީމަ، ކައުންސިލުން މިވަރުގެ ނިންމުމެއް ނިންމާ މިކަހަލަ އުފެއްދުންތެރި ވިސްނުންތައް އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދޭ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެން މިއަދު އުފަލާއެކު އެކަންކަން ބަލާގަނެ އެ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން އެބަޖެހޭ. ދެން ދަރަވަންދޫ އަޅުގަނޑަށް މަޝްހޫރުވެފަ އޮންނަ އަނެއް ކަމަކީ ދަރަވަންދޫގެ މެހެމާންދާރީ. ތަންކޮޅެއް ކުރީގަ މި ރަށަށް އާއިރުގަވެސް އަޅުގަނޑަށް ފެނިފަ ހުރީ މި ކެއްކުމުގެ ބައެއް މަސައްކަތްތަކާ ކޭމާ މިކަހަލަ އެއްޗެއް. ވަރަށް ފަހުން ބޮޑު ކޭމެއް މި ރަށުގަ ބާއްވާ. ދަންނަވަންތޯ ވާހަކައެއް، މިއިން ކޮންމެ ކޭމެއްގަ ހުންނަ ކޮންމެ ކެއުމަކީ ތަފާތު ރަހައެއް. އެއީ ހަމައެކަނި ކާލަން ވެވޭ އެއްވުމެއް ނޫން. މިއަދު ހަވީރު މިއޮތީ މާހެފުން. މީ ކީއްކުރަންތޯ މިކަން މިކުރަނީ؟ އެކަކު އަނެކަކަށް ފެނި، އެކަކު އަނެކަކަށް މިހެން ބައްދަލުވެލާ، ހާލު އަހުވާލު އަހާލާ. މިއަދު ތަރައްޤީވެފައިވާ، ކުރިއަރާފައިވާ މި ދުނިޔޭގަ ކޮންކްރީޓް އިމާރާތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މިތިބީ ބަނދެވިފަ. މި ރަށުގަވާ އަޅުގަނޑުމެންނަށް އަތިރިމަތީގަ މިކަހަލަ މާހައުލެއް އެބަ ލިބޭ. މާލޭގަ އަޅުގަނޑުމެން މިތިބެނީ 25 ބުރިއަށް އިމާރާތް ނަގާގެން، ވަށާގެން ކޮންކްރީޓް ޖަހާގެން، ޖެހިގެން ހުރި އަވަށްޓެރި ގޭގަ މީހަކު މަރުވިޔަސް އަޅުގަނޑުމެންނަށް ކަންނޭނގެ. ތަށަށް ކިޔަނީ މަރިޔަނބުއޭ ވެސް އަހާ ނުލެވޭ. އެހާ ބިޒީކޮށް އަޅުގަނޑުމެން މި އުޅެނީ. އެހެންވީމަ މީ މިއަދު އަޅުގަނޑުމެން ދިރުވަން ޖެހޭ ކަންކަން. މިއަދު އެ ރޫހު، އެ ފޯރި، އެ ޚިޔާލު، އެ ވިސްނުން ދަރަވަންދޫގެ ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑަށް ފެނިފަ އެބަހުރި. ބޮޑު ކޭމެއް މިރަށުގަ ބާއްވާ ނިމިގެން ދިޔައިރުގަ ކޮންފަދަ ރީތި މިސާލެއްތޯ އަޅުގަނޑުމެން ދުށިން ޓީވީން އެ މަންޒަރުތައް. ހާދަހާ ހިތަށް ފިނިކަން ލިބުނޭ. ކޮންބައެއް ކުރި ކަމެއްތޯ؟ މަތިންތޯ ބަޔަކު އައީ؟ ތިޔަ ލޮބުވެތި ރައްޔިތުން. އެ ޚިޔާލާ އެ ފިކުރުގަ މީ ކޮންފަދަ ބޮޑެތި ޤުރުބާނީތޯ؟ ހާދަ ބައެއްގެ ދާހިތްލުމަކާ، ހާދަ ބައެއްގެ ވަގުތުތަކަކާ، ހާދަ ބައެއްގެ ހިތްވަރަކާ ފަންވަރުންނޭ މިވަރުގެ މަސައްކަތެއް މި ކުރެވެނީ. އެހެންމަ މިއަދު އަޅުގަނޑު ދަރަވަންދޫގެ ރައްޔިތުންނަށް ސެލިއުޓު ކުރަން ތިޔަ ބޭފުޅުންނަކީ މިފަދަ ކަންކަމަށް ތަރުހީބުދީ، މިފަދަ ކަންކަމުގެ ތެރޭގަ އުޅޭ ބައެއްކަމުގަ ހިމެނޭތީވެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ދަރަވަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، އެންމެ ފަހު ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވަން އޮތީ، ޅެންވެރިންގެ ގޮނޑިތައް އިފްތިތާޙު ކުރުމުގެ އުފާ، އެ ޝަރަފް އަޅުގަނޑަށް ލިބުނީތީވެ، އަޅުގަނޑުގެ ނަފްސަށް މިއަދު އިންތިހާޔަށް އުފާވެރިކަން އިޙްސާސް ކުރެވޭ އެބަ. އެއީ ކީއްވެގެންތޯ؟ އެއީ އިބްރާހިމް ޝިހާބާ، ޖަމީލް ދީދީއާ، ހުސެން ޞަލާޙުއްދީނާ މި ބޭބޭފުޅުންނަށް ނިސްބަތްވާ ގޮނޑިއެއް އިފްތިތާޙު ކުރުމުގެ ޝަރަފް އަޅުގަނޑަށް ލިބުން. މީ ކުޑަ ޝަރަފެއް ނޫން އިނގޭތޯ. މީ ބޮޑު ބިޔަ މާތް ޝަރަފެއް. އެ އުފާ އަޅުގަނޑު ލިބިގަންނަނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑަށް މި ފުރުޞަތު ތަނަވަސްކޮށްދީތީ، ކޮށްދެއްވީތީވެ، އިޚްލާޞްތެރިކަމާއެކު ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ޝުކުރު އަދާކުރަމުން، ޚާއްޞަކޮށް ކައުންސިލަށް، ކައުންސިލްގެ ރައީސަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ވަރަށް އުފަލާ އެކުގަ، ﷲ ގެ އިޒްނަފުޅާ، ވާގިފުޅާ އެކުގަ، ދަރަވަންދޫގެ އަތިރިމަތީގަ ބެހެއްޓިފައިވާ ޅެންވެރިންނަށް ޚާއްޞަ ކުރެވިފައިވާ 10 ގޮނޑި ހުޅުވުމުގެ ނުވަތަ އިފްތިތާޙު ކުރުމުގެ އުފާ ލިބިގަންނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހުމާން. މާ ބަގީޗާގެ ތެރަށް ދާން. ވާނެޔޭ ބުލްބުލްވެ ޣަރީބު، ރާގުތައް ހާމަކުރަން ވާނެޔޭ މުނިޔާ އެ ހަސީބު. އަޅުގަނޑު ހެދި ބައިތެއް ގޮނޑިއެއްގަ މި ލިޔެލާފަ، ބަނދަރުމަތީގަ ބައިންދަން ލިބުމަކީ އަޅުގަނޑު ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. ވަރަށް އުފާވޭ. އަޅުގަނޑުގެ އުފަން ބިމުގަ އެންމެ ހިތްގައިމު ސަރަހައްދެއްގަ މިކަހަލަ ގޮނޑިއެއް އަޅުގަނޑުގެ ނަމުގަ ބެހެއްޓޭތީ އަޅުގަނޑު ވަރަށް އުފާވޭ، ވަރަށް ފަޚުރުވެރިވޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ގޮނޑިތަކުގެ ސަބަބުން ދިވެހި އަދަބިއްޔާތަށް އުޖާލާ ފަހި މުސްތަގުބަލެއް ފެނިގެން ދިޔުން. އަސްލުގަ މިއީ ކައުންސިލަކުން އިސްނަންގަވައިގެން ކުރައްވާފައި ވަރަށް ރަނގަޅު މަސައްކަތެއް. ޚާއްޞަކޮށް ޅެންވެރިން ތިބި ރަށެއްގަ ޅެންވެރިންގެ ނަން ދިރުވާ އެމީހުންގެ ޚިދުމަތް އެރަށުގެ ރައްޔިތުންނަށް ފެންނާނެ ގޮތަށް ދެމެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މި އަނެއްކާ މި ގޮނޑިތައް މި ހުރީ ރަށުގެ އަތިރި މަތީގަ ހަމަ މި ރަށަށް ޒިޔާރަތް ކުރައްވާ ކޮންމެ ބޭފުޅަކަށް ވެސް ފަސޭހަ ކަމާއެކުގަ ބޭނުންކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ހަމަ މި ހަވީރުގަޑީގަ އިށީނދެލާ ފިނިކޮށްލަން މިހެން ބަނދަރުމަތީގަ ތިބެވޭ ގޮތަށް. އެހެންވީމަ އަދަބިއްޔާތަށް ޚިދުމަތް ކުރައްވާފައިވާ ނުވަތަ ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއްގެ ހަނދާނުގަ ނުވަތަ އެބޭފުޅާގެ އެ މަސައްކަތްޕުޅުތައް ފެންނާނެ ގޮތަށް މިހެން މިކަން ކުރެވުމަކީ އަދަބިއްޔާތަށް ވެސް ލިބޭ ދިރުމެއް، އެބޭފުޅާއަށް ވެސް އެރުވޭ ޝަރަފެއް. ދެން މީގަ ކުރިއަށް އޮތް ތަނުގަ ކިއުއާރް ކޯޑަކާ އެކުގަ އަޙްމަދު ނާޝިދަކީ ކާކު ކަމާ، އޭނަގެ ޅެންތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ޅެންތަކާ، ދެން އެ ބޭފުޅާގެ އިތުރު މައުލޫމާތުތައް ލިބޭ ގޮތަށް، ދެން މިހާރު ޒަމާނީ ވަސީލަތާ އެކީގަ އެ މަސައްކަތް މީގެ ތެރެއަށް އިތުރުވީމަ ދެން ވަރަށް ފުރިހަމަވި. އެކަމަށް ކައުންސިލުން ވެސް އޮތީ އާއެކޭ ވިދާޅުވެފަ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މީ އަދަބިއްޔާތަށް ލިބޭ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ލިބޭ ޚިދުމަތެއްގެ ގޮތުގަ މިކަން އަޅުގަނޑު ދެކެނީ. އަދި ޖުމްލަ ގޮތެއްގަ ދަންނަވާނީ މިއަދު މި އިފްތިތާޙު ކުރެވުނު ކަންކަމަކީ އަޅުގަނޑުމެންގެ މި ރަށުގަ ވަރަށް މުހިއްމުކަން ދެވިގެން ކުރިއަށް ގެންދެވުނު ކަންކަމެއް. އޭގެ ތެރެއިން ބޮޑު މާހެފުމަކީ ހަމަގައިމުވެސް އަބަދުވެސް ރައްޔިތުންގެ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ދައްކުވާދޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. ކޮންމެ އަހަރަކުވެސް ދަރަވަންދޫގެ މުއައްސަސާތައް ގުޅިގެން ވަރަށް އެކުވެރިކަމާ އެކުވެރި މާހައުލެއްގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް މި ހަރަކާތަކީ. ދެން މިއަހަރު އިއްތިފާގުން މި ހަރަކާތުގަ އިތުރަށް އަޅުމެން ދެކަމެއް މިއޮތީ. އެއީ ދަތުރުވެރިންގެ މައިޒާން ހުޅުވުން. މައިޒާނަކީ އަޅުމެންގެ ރަށަށް ޒިޔާރަތްކުރާ ދަތުރުވެރިންނަށް، ފަތުރުވެރިންނަށް ހިތްހަމަޖައްސާލާނެ ތަނެއް ކައުންސިލްގެ ފަރާތުން ތައްޔާރުކުރުމަށްޓަކާ ތައްޔާރުކުރި ތަނެއް. އެއީ ދަތުރުވެރިން މި ރަށަށް ޒިޔާރަތްކުރާއިރުގަ ފާހަނާ ކޮށްލާ، އަރާމުކޮށް މަޑުކޮށްލާނެ ތަނެއް އަޅުމެން ހުންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރާތީވެ. މި ކަމަކީ އަޅުގަނޑު ހިތުން ކައުންސިލުން އަޅުމެންނަށް ކުރެވުނު ހާއްސަ ގޮތެއްގަ މި ރަށަށް ވަޑައިގަންނަވާ ދަތުރުވެރިންނަށް ވަރަށް މުހިއްމު މަސައްކަތެއް. އޭގެ އިތުރަށް ޅެންވެރި ގޮނޑިތަކަކީ އަޅުމެން ރަށް ޕްރޮމޯޓް ކުރަމުން މިއަންނަ ވިސްނުމުގެ ތެރެއިން ދަރަވަންދޫއަކީ ޅެންވެރި ރަށެކޭ މި ބުނާ ބުނުމުގެ މާނާގަ އަޅުމެން ކުރިއަށް ގެންދިޔަ ހަރަކާތެއް. އެހެންވީމަ މި ޅެންވެރިކަން ތަރައްގީކޮށް، މި ދަރަވަންދޫގެ ތާރީހުގަ ޅެންވެރިންނަކީ މުހިއްމު ބައެއްކަން ދައްކާދިނުމަށްޓަކާ ކުރެވުނު މުހިއްމު މަސައްކަތެއް. ޝައްކެއް ވެސް ނެތް، ރާއްޖޭގެ ނިސްބަތުން ތާރީޚީ ވަރަށް ފުންނާބު އުސް ޅެންވެރިން ދަރަވަންދޫ އެބަ ނިސްބަތްވޭ. ޞަލާޙުއްދީން ފަދަ ބޭބޭފުޅުންނަކީ މި ދަރަވަންދޫއަށް ނިސްބަތްވާ ބޭފުޅުން. އެހެންވީމަ، އެފަދަ ބޭބޭފުޅުންގެ އެ ޒިކުރާގެ ތެރެއިން އަޅުމެން ނަގަން އެ ލިބޭ ފުރުސަތުތަކަކީ، ފައިދާތަކަކީ ހަގީގަތުވެސް އަޅުމެންގެ ރަށް ޕްރޮމޯޓް ކުރުމަށް ލިބޭ ފުރުސަތެއް. އެހެންވީމަ، މި ގޮނޑިތަކުގެ ސަބަބުން އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް މި ކުރިއަށް އޮތްތާނގަ މި ދަރަވަންދޫ ވަރަށް ބޮޑަށް މުޅި ރާއްޖެއަށް ހުޅުވިގެން ދާނެ. ވަރަށް ގިނަ ބަޔަކަށް ރާއްޖޭގެ މަޝްހޫރު ޅެންވެރިން ދަރަވަންދޫއަށް ނިސްބަތްވާކަން އެނގިގެން ދާނެ. އޭގެ ސަބަބުން އަޅުމެންނަށް އިތުރު ފުރުސަތުތައް ލިބިގެން ދާނެ. ޝައްކެއް ވެސް ނެތް، މިހާރު މި ދަރަވަންދޫ ޒިޔާރަތްކުރާ މީހުންގެ އަދަދު އެތައް ގުނައަކުން އިތުރުވެގެން ހިނގައްޖެ. ޒިޔާރަތްކުރާ އަހަރާ ގުޅިގެން އެ އުފެދުނު ރޫހުގަ އަޅުމެން އުފެއްދި ސަބަބުތަކުގެ ތެރެއިން ގިނަ ސަބަބުތައް އިރާދަކުރެއްވިއްޔާ މުޅި ރާއްޖޭގެ ރައްޔިތުން ބަލާ އެބަ ގަނޭ. އަޅުމެން ބޭނުންވަނީ ދުނިޔެއަށް ހުޅުވާލާ މި ދަރަވަންދޫއަކީ ހަގީގަތުގަވެސް މުޅި ދުނިޔޭގަ ފިޔަޖަހަމުން ދާ ވަރަށް ހިތްގައިމު މަންޒިލަކަށް ހެދުން. ދެން މި ފުރުސަތުގަ އަޅުމެންނަށް އަބަދުވެސް އެހީތެރިކަން ފޯރުކޮށްދެއްވާ ފަރާތްތަކުގެ އަގު އަޅުން ބޭނުންވޭ ވަޒަންކޮށްލަން. އެގޮތުން މި މަސައްކަތްތަކުގަ ހަގީގަތުން މި ގޮނޑި ފަރުމާކުރުމާ، މި މައިޒާނުގެ ނަންބޯޑު ފަރުމާކުރުމާ، މި ހުރިހާ ކަމެއްގަ އަޙްމަދު އާމިރުގެ އެހީތެރިކަން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ލިބިގެންދޭ. އެހެންވީމަ މި ފުރުސަތުގަ އާމިރުއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެއްކޮށް އަޅުމެންނަށް އެސްއެސްޓީވީން އެ ލިބޭ އެހީތެރިކަން ހަމަ ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. ކޮންމެ އިވެންޓެއް އަޅުމެންނަށް މި ޓީވީ މެދުވެރިކޮށް ގެނެސްދެއްވާ އަޅުމެން ދަރަވަންދޫގެ ނަން މުޅި ރާއްޖެއަށް އިވޭނެހެން ޕްރޮގްރާމްތައް ހަދާ ލައިވްކޮށް މި ގެނެސްދޭ ދެއްވުމަކީ އަޅުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއް. އެކަމަށްޓަކާ އެސްއެސްޓީވީގެ އިސްވެރިންނަށް ވަކިން ހާއްސަކޮށް މޮންދުއަށް އަޅުގަނޑުގެ އިހުލާސްތެރި ޝުކުރު ރައްދުކުރަން. އަދި ހަމައެއާއެއްކޮށް ހަމަ މި ފުރުސަތުގަ އަޅުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުގެ މި ދައުރުގެ 5 އަހަރު ނިމިގެން ދާއިރުގަ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން އެކި ކަންކަމުގަ އެކި މިންވަރަށް ލިބިގެން ގޮއްސި. އެހެންވީމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ ކޮންމެ އެހީތެރިކަމެއް ދެއްވި ކޮންމެ ބޭފުޅަކަށް ހިތުގެ އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދަކީ ކުރިއަށް އޮތްތާނގަވެސް އަޅުމެން ކުރާ މަސައްކަތްތަކުގަ ހުރިހާ އެންމެންގެ އެއްބާރުލުމާ އެހީތެރިކަން ލިބިގެން ދިޔުން.